สวัสดีค่ะ ฟ้าพิมพ์แชนแนลค่ะ มื้อนี้มีเมนูแซ่บๆ มานำเสนอค่ะ เมนูนี้ก็คือ ไก่หมุนห้าลาวค่ะ ไก่หมุนห้าลาวร้านนี้ ย่างได้หอม เนื้อไก่นุ่มๆ ฉ่ำๆ แซ่บมากๆ เลยค่ะ พิกัดก็อยู่ที่ปากซอยหทัยราษฎร์ 23 ค่ะ ถนนหทัยราษฎร์ กรุงเทพค่ะ ถ้าผู้ใดผ่านไปผ่านมา หรือสนใจมีโอกาสไปแวะเวียน ก็อย่าลืมไปลองอุดหนุน ลองซื้อเบิ่งเด้อค่ะ แซ่บมากๆ เลยค่ะ บ่ผิดหวังแน่นอนค่ะ ย่างใหม่ๆ หอมๆ แบบนี้ กินกับข้าวเหนียวฮ้อนๆ แซ่บลืมอิ่มเลยล่ะค่ะ เมนูแนะนำเลยนะคะ ถ้ามีโอกาสผ่านไปผ่านมาก็ลองไปแวะชิมเบิ่งเด้อค่ะ ขอบคุณทุกท่านที่รับชมเป็นกำลังใจนะคะ ถ้ามักคลิปนี้ อย่าลืมกดไลค์ กดแชร์ แล้วก็กดติดตาม เป็นกำลังใจให้ฟ้าพิมพ์แหน่เด้อค่ะ